ดสอบความคิดของเฮาเองให้มันตั้งมั่น ให้มันบ่หวั่นไหว ให้มันบ่คิดไหลไปตามสิ่งที่เฮาได้ยิน ได้เห็น ได้กลิ่น มีหลายอยู่ อย่างเช่น คือจั่งนั้น เวลา อันนี้แหละ รับพรแล้ว เขาเจ้าสวดมนต์ เขาเจ้าไหว้พระ เขาเจ้าอะระหังสัมมาสัมพุทโธภะคะวา หมู่ภิกษุสามเณรเฮาก็ลองสวดสวนลองเบิ่ง คือสวดมนต์สวนกันนะ เป็นเครื่องทดสอบเจ้าของเอง เขาเจ้าว่าอะระหังสัมมาสัมพุทโธภะคะวา เขาเจ้าว่านะมัตถุพุทธานัง นะมัตถุโพธิญา จั่งซี้ ซึ่งว่าซุมื้อปกติอยู่แล้ว แต่ว่าหมู่ภิกษุสามเณรเฮานี่ต้องการทดสอบเจ้าของเองเพื่อให้จิตตั้งมั่น ให้สวดอีกบทหนึ่งสวนขึ้น บ่แม่นให้ออกเสียงเด้ นึกอยู่ในใจนั่นแหละ สมมุติว่าเฮาสิเอาบทกรณีสวนขึ้นมาเลยนี่ กรณียมัตถุกุสะเลนะ ยันตังสันตังปะตังอภิสะเมจะ สัพโพอุชุ พวกนี้ก็อะระหังสัมมาสัมพุทโธภะคะวาเป็นปกติ พวกนี้ก็นะมัตถุพุทธานัง นะมัตถุโพธิญาไป แต่ว่าหมู่ภิกษุของเฮาเองนี่ก็ตั้งไว้ หรือจะเอาบทนะโมสวนก็ได้ นั่นแหละ เป็นการฝึกว่าเจ้าของบ่หวั่นไหว บ่คิดไป เป็นการละสัญญาก็ว่าได้ ละความเคยชินก็ว่าได้ คือทดสอบหลายๆ อย่าง บ่ให้มันไหลไป บ่ให้ความคิดเฮานั่นน่ะ ไหลไป คล้อยไป ตามไป จากความเคยชิน เป็นวิธีละอารมณ์อย่างหนึ่งอยู่เด้ มันก็ไหลเข้าสู่การละอารมณ์นั่นแหละ มันก็น้อมเข้าไปเพื่อสิให้เฮ็ดให้เฮาตั้งมั่นบ่หวั่นไหวนั่นแหละ พอเข้าใจบ่ล่ะ นั่นแหละ พวกพระภิกษุเฮา เขาเจ้าอะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง เขาเจ้าไหว้พระแล้ว เขาเจ้าก็นะมัตถุพุทธานัง นะมัตถุโพธิญา คืออีหนูหินมันเว้าดังๆ จั่งซี้ เฮาก็นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ สวนไป สวนไปเรื่อย เอาบทต่างๆ ที่เจ้าของถนัดชินนั่นแหละ สวนออกไป เป็นการละสัญญา เป็นการบ่ให้เกิดทวนกระแสก็ว่าได้ เป็นการทวนกระแส